ও আপনারা পিছে দেখতরা নি, ও নাটক একটা শুট চলের, এগু অইলো হেলমেটর নাটক। আপনারা এর আগে হেলমেটর নাটক তিন চাইরটা দেখছইন, প্রত্যেকটা নাটকো বউত ভালা রেসপন্স পাইছি। ফেসবুকো মানে প্রথম নাটক যে একটা, একটা 3 million plus view গেছে। এরপরের প্রত্যেকটা নাটক, প্রত্যেকটা হেলমেটর নাটক, হেলমেট নিয়া যেগুন বানাইছি, সবটি million plus view গেছে। আর এখন মানে আগে যখন বানাইছি নাটক এগুন, তখন একটু হেলমেট চেকিং আছলো, আর মাঝে কিছু ঠান্ডা অইগেছে, এখন আবার একটু হেলমেট চেকিং চলের। তো আবার হেলমেটর ব্যাপারে করি আমরা একটা নাটক বানাই, একটা অইলো গিয়া হেলমেটর 4 নম্বর নাটক। আর একটা বর্তমানে শুট চলের অফিসে, একটা সিন অইছে, আর একটা সিন চলের, আর এর পরর সিন আমার অত চাবি, গাড়ি রেডি আছে, তে মোটামুটি ও সিন পরে করমু। আর আরো দুইজন অভিনেতা বাড়ছে, এরা আউক্কা। একজন অইলা গিয়া নিয়াজ ভাই, আর একজন অইলা গিয়া হামিদ ভাই। তাইন তান করে পড়ি গেছইন, আর আমরা বাক্কা দূরই আইছি শুটিংও, বুঝছইন না? চলে, আপনারা কিছু আওয়াজ হুনতে পাইতরা মনে হয় শুটিং। না, আপনার জাম ছুটিছে। আমি কই আছি আমার এখানে? ধরো, কান ধরো। স্যার, স্যার, উঠো। আল্লাহ, আমার কোমর ভাঙিলিছইন। যাই, আপনি যাই, বাড়ি লাগাই। যাই। জুরে মারুন, জুরে মারুন। না, ট্রাই করি। এখন আবুলির বড় ফসা। তারে আরো ডাক। আমার তো হুঁশিয়ার বেশ হইছে, আপনার না হইতে পারে। হ্যালো ভিউয়ার্স, ভালা আছইন নিশ্চয়? ঠান্ডা পড়ছে খুব বেশি। ডিমাপুর থাকি আমরার নিয়াজ ভাই আইছইন দেশো। কইন ইনো ঠান্ডা বুলে বেশি, ইটা আমরা জানি না, আপনারা কইবা কমেন্টো। ঠান্ডা বেশি না কম। আর আজকের শুটিং অইলো মানে বেকা পুলিশ আর সুজা পুলিশ। তো আপনারা মানে নাটক দেখলে বুঝবা বেকা পুলিশ কে, কিলা বেকা অইলা। কিলা বেকা অইলা আর সুজা পুলিশ কে। আর এখন আমরার আইছইন নিয়াজ ভাই, বাক্কা দূরই থাকি আইছইন। তো তাইনও শুটিং তুলাতুলি করবা আমরার লগে, আমরার নিয়াজ ভাই। তুলাতুলি শুরু করতে আইছি আপনাইনতর লগে, আপনাইনতরে দেখাত আইছি, বুঝছইন নি? না কিতা? হ্যাঁ, বাদে। আচ্ছা, তুমি কইলাও না, আমি আর কই। আর নিয়াজ ভাই কিচ্ছু জানইন না, তাইন ডিমাপুর থাকইন বেশি, কেনেকা সে ইমানদারি ওতা মাতইন বাংলা বেশ। নাই, নাই, ভালা আছে, ইখান তো সব জানে, ইটা তো এতিয়া কবলে কাম নাই, ইটা তো না কইলে বে হই যাবো, তাই এখান বি জানি আছে না। ও কিতা কইছইন বুঝছি না, আপনারা কমেন্টো জানাইবা। করবা যেন নিয়াজ ভাই কিতা কইছইন। ইটা তো কোচিং তুমি খুলিলায় রে, তুমি তো জানতায়। বাদ বাকি বেকা পুলিশ আছইন, সুজা পুলিশ আছইন, তাইন তাইন কইবা বিস্তারিত। পোস্টারের জন্য ফটো উঠানি ওর, দেখুন। আসসালামু আলাইকুম ভিউয়ার্স, আপনারা ও দিনও একটা ব্লগ দেখছইন, একটা আমরার সাপ্তাহিক নাটকর শুটিংর ব্লগ আছলো। আর আজকে আমরা আপনারারে সপ্তাহর মাঝে মাঝে নাটক দেই হিসাবে আজকে আবার শুটিংও আইছলাম। তো আজকে একটা নাটক শুটিং করছি, আপনারা নিশ্চয়ই আগে ব্লগও হুনছইন, ইটা এই helmet, police, bike, এই বিষয়গুলা লইয়া আর কি। তো আপনারা নাটকটা দেখবা, এই নাটকর নাম অইলো গিয়া তেড়া পুলিশ। আর আগর সাপ্তাহিক নাটকর যেন আমরা কইছলাম, আপনারা কমেন্টর বেস করিয়া আমরা যে রাখমু, নাটকর নাম রাখমু কমেন্টর উপরে ভিত্তি করিয়া। তো আপনারা কমেন্ট বেশিরভাগ আইছে আড়ুয়া জাবিরর বিয়া, তো নাটকর নাম ফাইনাল অইগেছে, অকটাউ থাকবো আড়ুয়া জাবিরর বিয়া, নাটকর নাম থাকবো সাপ্তাহিক নাটক। আর মাঝখানো যে নাটক ইগু আইবো আগামী কালকে। তো এই হেলমেটর নাটকটা বুধবারে দুপুর 2 ঘটিকার সময় আইবো। যদি বাই চান্স কুনু অসুবিধা হয়, তাইলে মাগরিব পরেউ আইবো, 7টায় নায়, 7টা, মাগরিব বাদে 7টা বাজতে বাজতে বউত লেট অইযায়। তো 2টার সময় আওয়াটা বেশিরভাগ শিওর, মানে বেশিরভাগ সম্ভাবনা আছে 2টার সময় আওয়ার। যদি বাই চান্স কুনু কারণে মিস অয়, তে সন্ধ্যা পরে আইবো, এক মাগরিবর নমাজর এক 10, 15, 20 মিনিট পরে আইবো। তো আপনারা দেখবা, আর নাটকটাত উপদেশও আছে, আপনারা দেখবা আর কমেন্ট করি জানাইবা কিলা লাগলো। ধন্যবাদ।